ผู้บำเพ็ญได้ขึ้นไป ท่านคือผู้นำชัย สร้างทางให้ชาวประชา ยอดพระปฏิบัติ ผู้ยืนหยัดนำศรัทธา นักบุญแห่งล้านนา ยอดครูบาศรีวิชัย ย่อมือ 10 นิ้ว ตั้งขึ้นหว่างคิ้ว ก๋ายเก๊าเกศา แตบใต้พระติตะถลายรัตนา ผ่านแผ้วพระแก้วเจ้าตังสามประก๋าน ด้วยความเคารพนอบนบปู๋จา ย่อมือ 10 นิ้วไหว้สาปารมีธรรม ครูบาอาจ๋ารย์ พระมหาเถรานุเถระ พระเถระ พระเจ้าพระสงฆ์ทุกรูปทุกต๋นด้วยความเคารพ ขอความสุขความสวัสดี จุ่งมีแก่ศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลาย มาปะกั๋นละเน่อ มาปะกั๋นแล้ว กับช่วงเวลารายก๋านมรดกธรรมล้านนา ดำเนินรายก๋านโดยกระผมอาตมาภาพพระครูสังฆรักษ์ธนอัตรรัตนสิริ วัดหริการามสันมันนะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ก็ได้นำเอารายก๋านมาปะมาปบกับศรัทธาญาติโยม ต้านสาธุชนต้านตังหลายทุกวันปุ๊ด ทุกครั้งกู้เตื้อนั้นก็มาปะกั๋นเวลาตี 3 30 นาทีเถิงตี 5 วันนี้ก็ได้รับมอบหมายเวลาพิเศษ จากต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม ผู้อำนวยก๋านสถานีคลื่นสีขาว ได้หื้อมาปะมาปบกับศรัทธาญาติโยม ต้านสาธุชนต้านตังหลาย ในช่วงเวลาตี 4 เถิง 6 โมง วันนี้ก็อยู่ตวยกั๋นประมาณ2 ชั่วโมง ตั้งแต่เวลาตี 4เป๋นต้นไป จ๋นเถิงเวลา6 โมง อยู่ตวยกั๋นเป๋นกู้เป๋นกีมกั๋นไปเน่อ ศรัทธาญาติโยมฟังน้ำฟังธรรมอู้จ๋าธรรมะกั๋นไปในเวลา2 ชั่วโมงต่อไปตังหน้า อ้าว ก่อนตี้เฮาจะได้สดับฮับฟังพระสัทธรรมเตสนาต่อจากปุ๊ดตี้แล้วก็ ญาติโยมต้านตังหลาย เฮาจะได้ไหว้รัตนตรัยตวยกั๋นก่อน เปื้อเป๋นก๋านย้อมจิตย้อมใจ๋ก่อนเนาะ ศรัทธาญาติโยม เอาประนมมือ กราบนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง ปูเชมิ อิมินา สักกาเรนะ ธัมมัง ปูเชมิ อิมินา สักกาเรนะ สังฆัง ปูเชมิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตาโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลิกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 ทัศน์ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี ล้อมระวังดี ศีลปารมี บังหอกดาบ เมตตาปารมี ผ้าแป้ตังปืน ตานะปารมี คือเป๋นผืนตังต่อ อุเปกขาปารมี คือก่อเป๋นเวียงเหล็ก เนกขัมมะปารมี คือก่อเป๋นก๋ำแปงเป๊ก สัจจะปารมี คือแวดระวังดี เป๋นไม้ไต้ ขันติป ปารมีก๋ายเกิดเป๋นหอกดาบบังหน้าไม้และปืนไฟ อธิฏฐานะปารมีผันผาไปทุกหนทุกแห่ง แข็งแข็งแรงแรงปราบฝูงมารผีสางพายเผตทุกตี้ภพตี้ปังไปนี้ นางแม่ธรณี อัศจรรย์โสสะเหมือนฝันอยู่ข้างๆ น้ำนาตี้นองกว้างตอกกว้างแตกตี้ฟอง หน้านองหน้านอกกลายเป๋นข้าวตอกดอกไม้มาถวายปู๋จา พระแก้วแก่นไท้สถานพระพุทธังเลย จุ่งมาผายโผด จุ่งอนุญาตโต้ษโผดผู้ข้าแต๊เด่น เลยนางแม่ธรณีออกมาเล่ดมวยผม อยู่ข้างจ่างฮ้ายคายคาจ่างงาสับเด่น โผน้ำนาเตลงพัดผายคอจ่างพาย หักตบเต้าพญามารฮ้องอ้าวอ้าว ปูนกั๋วกราบยอมมือขึ้นทูลหัวใส่เกล้าว่า ผู้ข้านี้ได้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้า ต๋นมีบุญสมภารอันมากนัก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอเหมือนดังฝนแสนหากก็บ่มีจักมาใก้ได้ ข้าพเจ้าเลยได้ไหว้ว่า พระพุทธคุณัง พระธัมมคุณัง พระสังฆคุณัง พุทธอินตา ธัมมอินตา สังฆอินตา อัสสะ อับแม่นางธรณี ผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กันว่าผู้ข้าได้ระนึกกึ๊ดเถิงคุณพระพุทธเจ้า คุณพระธัมมเจ้า คุณพระสังฆเจ้า คุณพระปิตา คุณพระมารดา คุณพระอุปัชฌาย์ ครูบาอาจ๋ารย์ คุณแก้วเจ้าตังสามประก๋าน คุณแดด คุณฝน คุณน้ำ คุณลม คุณดิน คุณไฟ คุณกุศลเจ้า คุณพระเจ้าต๋นภาวนาก็ดี คุณนางทาราเจ้าก็ดี คุณพระปัจเจกพุทธเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี ขอจุ่งมาฮักษาตังก้ำหน้าก้ำหลังยังต๋นตั๋วแห่งผู้ข้าในวันนี้คืนนี้ยามนี้จิ่มแด่เต๊อะนะ อุดนะอัดนะปัดนะปิด พระเจ้ามีฤทธิ์ปิดโดยพุทโธนะโมปุทธายะวะบังบัง โอมสวาหาพุทโธ พุทธังฮักษา ธัมโม ธัมมังฮักษา สังโฆ สังฆังฮักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหะ ธัมโม ธัมมัง กัณหะ สังโฆ สังฆัง กัณหะ พุทโธ เมนะโถ ธัมโม เมนะโถ สังโฆ เมนะโถ อายุ วัณโณ สุขัง พลัง กราบนึ่ง กราบสอง กราบสาม เอาละศรัทธาญาติโยม ต้านสาธุชนต้านตังหลาย ได้ย้อมจิตย้อมใจ๋ ได้กล่าวกำปู๋จาพระรัตนตรัยเป๋นตี้เรียบร้อยเนาะ จิตใจ๋ก็พร้อมตี้จะได้เป๋นดั่งภาชนะรองฮับเอาน้ำธรรมกำสอนแห่งองค์สรีบวรสัมมาสัมพุทธเจ้า แบบปื๊นบ้านล้านนา วันนี้ก็จะได้เตสน์น้ำเตสน์ธรรมศรีวิชัยราชกุมาร ผูกถ้วนตี้ 14 เน่อศรัทธาญาติโยม ผูกถ้วนตี้ 14 ก็จะได้เตสน์น้ำเตสน์ธรรมแบบปื๊นบ้านล้านนา เจิญจวนศรัทธาญาติโยม ต้านสาธุชนต้านตังหลาย ได้ตั้งอกตั้งใจ๋สดับฮับฟังพระสัทธรรมเตสนา ศรีวิชัยราชกุมาร ผูกถ้วนตี้ 14 เป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตัง เต โส กะมะ โพชฌังโก โอปะนะสิเนโห อะโหสิ ติ สาธะโว ดูรา สัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า อันมานั่งเฝ้าฟังธรรม จุ่งดาจ๋ำติดต่อต๋ามบาทข้อบาลีว่า ตัง ติสวา กะมะ โพชฌังโก อันว่าจายจากบ้านสันตา ผ่อยังเจ้าหน่อมุนี มีสิเนหา มีละขอดดั่งลูกยอดใสใจ๋ ไขกำใหญ่บอกเล่าตั้งแต่เก๊าเถิงปาย เจ้าบุญผายยศยาวก็ต้านกล่าว ไขจากหื้อกะมะ โพชฌังกะ ผู้ใหญ่ฮู้แจ้งใคว่ต๋ามมี มันยินดีหลายหลาก จึงออกปากจะไขว่า จุ่งอดใจ๋ยังหย่อนอยู่ในบ่อนเกหา หื้อเครื่องกาหายขาด ตังเจ็บบาดหายสูญ เถิงวันลูนวันนา ก้อยกึ๊ดกว่าเวียงใจ๋กั๋น จากไขเมียนแล้วก็คือเจ้าหน่อแก้วบุญขวางกับตังนางยอดซอย งามจื้นจ้อยสีไว้กาตังสองขา ปี้น้องอยู่ในห้องเฮือนมันแลนา เตจะนา อันว่านางสีไว้กายอดซอย กับเจ้านาฏน้อยศรีวิชัยกุมารหน่อโพธิญาณหนุ่มเนา อยู่เป๋นลูกเต้าปุตตาแห่งกะมะโพชฌังกะ ผู้ใหญ่นับอันได้เดือนปาย เจ็บปวดหายเสี้ยงขาด บ่ไม่มาดมองผ่าน อยู่สำราญค่ำเจ๊าก็กึ๊ดเล่าคะนิงในว่าควรกล้า ขึ้นสู่ยังตี้อยู่ราชธานี จึงไขว่าเตกล่าวโอ หื้อจาบาทฮู้ต๋ามลายว่าข้าญิงจายลูกเต้า ขอลาป้อเจ้าเมือเมือง ย้อนยินเครื่องกึ๊ดลอดเถิงต้าวยอดปิตา ตังมารดาต๋นแม่อันอยู่แก่เวียงใจ๋ ข้ามาอาศัยป้อเจ้า ให้หม่นเศร้าหมองผ่านสุขสำราญหลายหลาก ย้อนป้อหากพระเน คุณป้อมีมากกว้างบ่อาจอ้าง ใค่จะขอคุณาวางป่อย หื้อสองข้าน้อยละไป กั๋นสองสายใจ๋ น้อยนาฏกล่าวเสียงขาดกำจ๋า กามาโปจกาจาบาน จึงกล่าวตันไขกำว่า สององค์คำกิ๋นกูจักปอกสู่เมืองหลัง ใจ๋ป้อยังจ๋องห้อย บ่ใค่ป่อยวางปันกั๋น ผายผันเตียวต้องไปสู่ห้องแดนไก๋ แอ่วเวียงใจ๋ต่างเตศ หรือเข้าเขตดงนา ป้อนี้นาบ่อาจจักอนุญาตวางไป เต้าว่าสองสายใจ๋หน่อเนา จักปอกเมืองเก่าราจันตานี ป้อยินดีวางป่อยหื้อสองนาฏน้อยบนนาได้ไก๋กาเตียวไต่ต๋ามมักใฝ่ คะนิงหมายอนตรายอุบาทว์ อย่ามาปาดเกิดขวาง หื้อเตียวตางไปรอดเถิงตี้จอดราจันตานี สวัสดีมีโจคหายตุ๊กข์โศกหมองผาน อยู่เจยบานจื้นยาว ได้เป๋นเต้าผาปาราจาบานจาเมียนแล้ว จ่องหน่อแก้วบุญมีก็ลาหนีกล้าพรากออกไปจากเกหา ก้อยไก๋กาเตียวต้องไปต๋ามจ้องกองตาง ต๋ามดงขวางป่าไม้ บ้านน้อยใหญ่นิคมขาม หันคนถามต้วนตี้ หื้อเขาจี้ตางไป ค่ำตี้ไหนนอนจอดแจ้งแล้วสอด ผายผันหลายคืนวัน แต่ไส้จิ่งไปรอดไก๋ราจันตานีแลนา ตะตา ในกาละนั้นเล่า อามาตย์เก๊าเตรียมใจ๋เสนาใน อามาตย์ตังภายราชประจาปากั๋นมามวลหมู่พร้อมหน้าอยู่นั้นนา แต่งพลีกำน้อมไหว้ยังเตปะไท้มเหสักขา ต๋นฮักษาเมืองใหญ่ตี้เก๊าไม้โปสลาย ส่วนหน่อจอมไตรหนุ่มเนา คือว่าเจ้าศรีวิชัยกุมาร ปะนางนงขานยอดซอยงาม จื้นจ้อยสีไวกาเตียวตางมาจะจาย ดาลอดใก้เวียงใจ๋ก็คะนิงใน กึ๊ดลอดเถิงเตวบุตรยอดมเหสักขา ว่าได้ปู๋จาขับไหว้ยังเตปะไท้เจียงคาน อธิษฐานก้มเกล้าขอ เตปะเจ้าคุณาจ้วยนำปาไปรอดยังได้ยอดสาวเสน ผู้งามดีจัดจ้อนอยู่ในบ่อนไก๋ต๋า บัดนี้นาสมใฝ่ดังกึ๊ดไว้ คะนิงในควรกู้ไปขับไหว้บอกเตปะไท้ต๋ามมี กั๋นหนอมุนี กึ๊ดแล้วก็ปานางแก้วโสภา ก้อยไก๋กาไต่เต้าไปสู่เก๊าโปสลายแลนา อัฏฐะในกาละนั้นไส้ ปโรหิตาใหญ่อาจ๋ารย์เสนาหารอามาตย์ประจาราชญิงจายมีหลวงหลายมวลหมู่มาพร้อมอยู่ กระตำยังพลีกำอันใหญ่แก่เตปะไท้มเหสักขา หันหน่อปุตตานยอดซอย กับนางนาฏน้อยสมสันเล ผู้งามดีใจ๋จ๋า โพดมาตอดหน้าสับปัน เขาปากั๋นจมจื้นปีติตื่นเหลือหลาย ตังญิงจายน้อยใหญ่แล่นเข้าไปใก้ บัดเดี่ยวต่างรีบเร็วก้มเกล้าน้อมไหว้เจ้าบนนา แล้วแห่มาตี้ใก้ ต้นไม้ใหญ่โพธิ์สันลอยหน่อ จอมไตรน้อยนาฏก็อภิวาทปู๋จายังมเหสักขะ ต๋นวิเศษฮักษาเขตราจันทเน ไขว่าตี้บอกเล่าแก่เตพเจ้าต๋ามลาย คนหลวงหลายน้อยใหญ่มาแวดใก้นานำ ต่างไขกำถามข่าวเซิ่งเจ้าหน่อเต้านั้นนา เจ้าก็จะกล่าวโอ้ คือเขาฮู้โจ้ประก๋าน เขาจมบานหลายแล กึ๊ดผ่อแต๊เหมือนฝัน ต่างปากั๋นกล่าวถ้อย มีบ่น้อยหลายประก๋านแลนา อัฏฐะ ในกาละนั้นไส้ ปโรหิตาใหญ่ตังต๋า ก็อาราธนายังเจ้ากับนางหน่อเนา นงคราญ จอดสำราญยังหย่อนอยู่นอกบ่อนเวียงใจ๋ หื้อนางน้อยหนุ่มเฒ่าอามาตย์เก๊าเสนา ตังประจามวลหมู่แวดล้อมอยู่เป๋นปริวาร โยธาหารน้อยใหญ่หวังแวดใก้ แห่นกั๋นกั๋นไขปันเมียนแล้ว ปโรหิตแก้วตังต๋า ก็ก้ายการีบฮ้าวเข้าสู่เด้าเวียงใจ๋ รีบเร็วไวย้ายบาทขึ้นปราสาทหอจันทร์ อภิวันน้อมไหว้เซิ่งเต้าไท้อาทิตย์วงศาว่า ข้าแต่มหาราชเจ้า อันว่าจายหนุ่มเนาเจียงคาน คือราชกุมารยศยาว โอรสเต้าบุญภายอันดีหายกากาจากปราสาทพังกา บัดนี้นาหน่อเต้าปิ๊กปอกเดา คืนหลังมาจอดยังภายนอก ตี้ข้างขอกเวียงใจ๋ จุ่มคนในอามาตย์ตังภายราชโยธา นางกัญญามากเต้าผงแวดเฝ้าเป๋นปริวาร ขอเต้าผู้บานตี้ราชเจ้าปราสาทหอจันทร์ ลั่นอาชญาปันแก่ข้า ว่าจักหื้อเจ้าหน่อละบุญมีเจ้าปุรีไว้ว่อง ขึ้นสู่ห้องพังกา หรือจักหื้อดาแต่งห้าง ต๋ามฮีตเจ้าจ้างสันใด เจ้าหอใจ๋ฟังแล้วใจ๋ผ่องแผ้วยินดี ปีติมีหลายแล จึงบอกแก่ราช จญา คือนางวิมาลาหน่อเนา คือฮู้เก๊าต๋ามลายว่าต๋นคำจายลูกน้อย ได้กาดก้อยต่อยคน บ่มีคนสักผู้จักได้ฮู้แลหัน บัดนี้ผันปิ๊กปอกไหวแน่ออกขึ้นมา ราชจญายศใหญ่ฮู้แจ้งไขว้ต๋ามลาย ตุ๊กข์โศกหลายนำบ่ผ่อน ตั้งแต่ก่อนเมินนาน ก็โอนตะละทานก้อยกาดหาย เสี้ยงขาดตันตาโสมนัสสา จมจื้นใจ๋เต้นเตินยินดี อันจุลีน้อมไหว้เซิ่งเต้าไท้หอใจ๋ ว่าจงคือใส่ใจ๋ลูกเต้าได้รีบเข้ามาปาน เจ้าหอจ๋ารย์อาทิตย์ธิราช จิงโอกาสใค่จะถามปโรหิตา ยศใหญ่ผู้ฮู้ไขว้สัพพะก๋าน ว่าราชกุมารน้อยนาถ โอรสราชบุญผายมาเดี่ยวดายกว่าจอย หรือมีกู้คอยตวยมา ปโรหิตาน้อมไหว้ว่า ข้าแต่ต้าวไท้ผู้บาน อันว่าราชกุมารยอดซอย มีกู้คอยตวยมา เป๋นสาวกัญญาผาเสริฐ ลักษณะเลิศเหลือหลาย ใผบ่หมายเปียบได้ ภาพแคว้นใต้เมืองเฮา จุมหมู่เขาไพร่ราช ตังอามาตย์เสนา พ่องผ่อต๋าปอข้าง อาปากกว้างลืมคิง ต้าวบุญเพ็ง อาทิตย์สว่างสลาด จิงโอกาสใค่จะว่า ดูราปโรหิตาผู้ใหญ่ อันเฮาแต่งไว้เตรียมใจ๋ ต้านจุ่งไปจ๋ำผ่อว่านางน้อยหน่อนารี ฮู้กองดีจบจอด หรือใบ้บอดเปิกหน้า แล้วรีบมากล่าวโอ หื้อข้าฮู้บัดเดี่ยว ปุโรหิตเร็วรีบฮ้าวลงจากดาวหอคำ ยกตี๋นตำกาพากออกไปจากเวียงใจ๋ กั๋นกาไก๋ไปรอดเถิงตี้จอดเซาซา แห่งหน่อปุทธายอดซอยกับนางนาฏน้อยนงไว ก็เข้าไปตี้ใก้นั่งลงไว้ จะถามด้วยกำงามบ่เศร้า ข้าแต่แม่เจ้าเตวี กองวัดดีแต่ไท้อันสะใภ้ตังหลาย ควรกงไขว่เกิกฮู้ ยามไปอยู่เกหาแห่งสามีกาต่างนา เจ้นปู่ป้าเดิมอ่อน ได้จะสอนบอกเล่าแก่ลูกเต้า ใส่ใจ๋มีสันใดใค่ฮู้ ขอแม่เจ้าอู้ปันฟัง ย้อนข้ายังไปแจ้งบ่แสง แห่งสงสัยสันหลีนงไวยอดซอย จึงตอบถ้อยไขจาว่า ดูราปุโรหิตาผู้ใหญ่ อันฮู้ไขว่สัพพะก๋าน อันว่าวัดเจียงคานแต่ไท้อันสะใภ้ตังหลาย ควรกงไขว่หื้อฮู้ ยามไปอยู่เกหาแห่งสามีกาต่างนา อันปู่ป้าต๋ายายสอน ญิงจายน้อยใหญ่ หื้อจื้อไว้ในใจ๋ คือไฟปายในอย่านำออก ไฟปายนอกเกหา อย่านำมาก่อไว้ในห้องใหญ่เฮือนต๋น ควรปันคนผู้หื้อคนบ่ซื่ออย่าปัน จุ่มข้าวมันจักหื้อหรือบ่ซื่อสันใด ควรแป๋งใจ๋จมจื้น จักยกยื่นปันไป กิ๋นปัจจัยข้าวน้ำ คือพร้อมพร่ำสุขใจ๋ นั่งตี้ใดก็แล้ว หื้อ กาดแก้วอาวรณ์ ยามจักนอนนั้นไส้ นอนคือได้สุขใจ๋ จุคืนไว จุคืนวันไป ค่ำเจ๊าฮู้แยงเจ้าเตวดาวัดนานานี้เล่า หากเป๋นเก๊ากองดี ควรนารีสะใภ้จ๋ำจื้อไว้ในใจ๋ ปฏิบัติไปอย่าขาด อย่าประมาท ละสาบ่เคืองกาต๋ามกอย อยู่จื้นจ้อยเจยบาน ปุโรหิตาจ๋ารย์ปู่เฒ่า ฟังนางเล่าไขจ๋าแสงสังกาหลายหลาก จึงออกปากจะถามโดยกำงามแถมเล่าว่าต๋ามดังแม่เจ้าเตวี ไขว่าตี้กล่าวอู้บ่เสี้ยงตี้สงสัยว่าไฟไปใน อย่านำออกยากลำมอกดีหลี หอกเฮือนมีน้อยใหญ่ตังตี้ใก้และไก๋ ก๋านไฟในดับวอดโทษมารอดเฮือนเฮาแล้ว ขอเอาไปต่อสุมจิก่อเฮือนเขา กั๋นว่าเฮาบ่หื้อเขาขอซื้อบ่ขาย คนตังหลายหนุ่มเฒ่าย่อมจักเล่านินตาว่าญิงนั้นนา จิตถี่ปอยทานียังไฟเขาจักไขเล่าสาวไปไขว่เด้าปุเร ขอเตวีแม่เจ้าไขบอกเล่ายาวไปแด่เต๊อะ ราชธิดาอ่อนน้อยจึงตอบถ้อยไขจ๋าว่าไฟไปในอย่านำออก ไฟไปนอกเฮือนต๋น บ่ใจ้ไฟลนเอาไม้อันเกยใจ๊ธรรมดา โบราณจ๋ากล่าวจี้ หื้อกึ๊ดถี่ต๋ามลายของควรละอายเผิดนา คือก๋านด่าว่าเถียงกั๋น เมียนอนวันขี้คร้านผัวออกบ้านไปเลิง บ่ฮู้ล้ำเปิงก่อสร้าง คือแผ่กว้างยาวไป ผัวหลายใจ๋มีจู้บ่ตั้งอยู่ต๋ามธรรม ผัวใจ๋ดำก๋ำเศร้า ป้อผัวเล่าตะลน แม่ผัวต๋นใจ๋ถ้อยกำปากย้อย จากงานโกธาปานปากกา จ่มแจ้งด่าตังวัน ผิดเถียงกั๋นจะจาย บ่ขาดได้วันใด งานนี้คือไฟมวลหมู่อันเกิดอยู่เฮือนต๋น อย่าได้ขนนำออกไป ไปนอกเกหานำไปจากกล่าวอู้ หื้อคนฮู้ไปหลาย โบราณหมายดังนี้ จึงกล่าวเจจาไขว่าไฟไปใน อย่านำออกไป ไปนอกเกหาแลนา ไฟไปนอกอย่านำมา โบราณจ๋าว่าไว้ หื้อสะใภ้นางญิงได้คะนิงขวาดฮู้ว่ากั๋นได้ยินคนอู้นินตา อย่างคนนานามวลหมู่อันมีอยู่เฮือนต๋น กำตะลนสนศอก กำจุล่อลวงพรางว่าเขาใจ๋จาง จูผู้บอกหื้อนางอยู่แป๋งปิง กำแม่ญิงไปตาก กำแม่ย่าไปสวน สะใภ้ควรเมียดไว้ อย่าหื้อได้นำมาไขวาจา กล่าวอู้ หื้อได้ฮู้ยาวไป ต้านจึงไขจิบอกว่าไฟอยู่นอกเกหา อย่านำมาก่อไว้ หื้อเฮือนไหม้ เฮือนว่าไฟไหม้เฮือนต๋นแลนา คนตังไก๋และใก้ยืมเงินบาทไต้คำค่า หรือของนานาต่างๆ บ่ลักห่างแผ่พาน เถิงเดือนวันนัดไว้นำมาใจ๊แตนตื่น คือนำมาคืนดังเก่า บ่สูญเปล่าเดียวดาย กั๋นเขาตังหลาย มายืมใหม่ยืมจะใจ๊หลายที สัจจะมีมันเตี้ยง บ่บิดเบี่ยงไก๋กา ควรกุณายกยื่นโดยใจ๋จื้นเจยบาน กำโบราณสอนบอกไว้ หื้อจ๋ำใส่ใจ๋ต๋น ว่าควรปันคนผู้หื้อแลนา ส่วนคนใดนั้นไส้ยืมเครื่องใจ๊นานา เงินคำค่าเฟืองบาท แล้วก้อยกาดเสียกำ บ่ได้นำมาใจ๊ ปอยยืมใหม่แถมสอง มีเงินก๋องโกตื้อ ก็อยากหื้อมันไป โบราณไขต๋ามซื่อว่า คนบอกหื้ออย่าปัน และนาจุ่มเข้ามัน จักหื้อหรือบ่ซื่อสันใด ควรมีใจ๋จมจื้น ยกยอยื่นวางไป คือวงใหญ่ปี้น้อง หรือเปื้อนป้องวงศา แห่งสามีกาเป๋นเจ้า ตุ๊กข์ไม่เอามาปาน หรือตกผานกั๋นอยาก ตุ๊กข์ลำบากอนาถา กั๋นเข้ามาจุจอด ออกปากลอดไขกำ ยืมเงินคำบาทตา ของเครื่องใจ๊ใดๆ ควรแป๋งใจ๋ จมจื้นจักยกยื่นต๋ามมี เขายินดีหาได้นำมาใจ๊แตนตื่น หรือบ่คืนบ่จ่าย ย้อนยากไร้อนาถา กั๋นเข้ามาแถมใหม่ อย่าโขดไม้จะลาย แป๋งใจ๋ผายจมจื้น จักยกยื่นต๋ามมีแลนา ก๋านเถิงเวลากิ๋นข้าว ตุ๊กค่ำเจ๊าแลงงาย หื้อขงขวายแต่งไว้ต๋ามหาได้มีมา ก๋านแต่งดาเมียนแล้ว คือผัวแก้วเหนือหัว ตังป้อแม่ผัวกิ๋นก่อน อย่าเว้นผ่อนวันใด ตั๋วอดใจ๋อยู่ถ้ากิ๋น เมื่อลาไปโลน จักเป๋นกุณบ่น้อย อยู่จื้นจ้อยเจยบาน กำโบราณกล่าวจี๊ก หื้อสันทีหันใส ว่าก๋านกิ๋นปัจจัยข้าวน้ำ คือพร้อมพร้อมสุขใจ๋แลนา นั่งตี้ไหนกอดแล้ว คือกาดแก้วอาวรณ์ โบราณสอนบอกไว้ หื้อสะใภ้นางญิงได้คะเนงกึ๊ดสอดว่าอย่าได้ ตอดวางลา อย่านั่งกาขวางกั๋น ตังคนดันผ่านภาย คนญิงจายเข้าออกประตู๋นอกแลใน ตางขั้นใดเตียวไต่ อย่านั่งไก๋กึ๊ดขวาง อันนึ่งนางนอนลา อย่านั่งสูงกว่าผัวตน ตังฝูงคนแก่เฒ่า คือป้อแม่เจ้าของตั๋ว ป้อแม่ผัวป้าปู่เขานั่งอยู่แดนใด จักเข้าไปตอดหน้า คือต่ำกว่าจุมเขาแลนา ยามจักนอนนั้นไส้ นอนคือได้สุขใจ๋ โบราณไขบอกไว้ คือสะใภ้ตังหลายได้กฎหมายฮู้รอด อย่าละตอดละสา หื้อสามีก๋านอนก่อน ตังปู่หม่อนตายายเขาตังหลาย นอนแล้วนางหน่อแก้วนอนลูน จักเป๋นคนผาเสริฐ หื้อบังเกิดในตนแลนา อันนึ่งญิง นางสะใภ้ควรเกิดใคว่เล็งหันว่า ผัวจอมขวัญเป๋นเจ้าป้อแม่ ผัวเล่าคนนำควรแยงยำขับไว้ ดังเตปะไท้เตวันดา อันฮักษาห่มปอง ยังแห่งห้องเกือนตน จักเป๋นมงคลผาเสริฐ หื้อบังเกิดเจยบาน กำโบราณกล่าวจี๊ หื้อแจ้งตี้หันใส ว่าจุวันใดข้าพเจ้าฮู้แยงยำเจ้าเตวันดาแลนา ตัสมาวาจานัง สุนตัวปะโลหิตา อันว่าปุโรหิตาจ๋ารย์ผู้เฒ่าฟังกำเล่าไขจากแห่งราจันทิดากิ๋นกู ก็ขวาดฮู้แล้วปันว่าสะหลีสุพรรณน้อยนาฏ ฮู้ฉลาดจบตองยังวัดกองน้อยใหญ่ บอกงอนได้สงสัยจิ่งเร็วไว กลมเกล้าลานางหน่อเนาโสภา แล้วใก้กาลีบข่าวปอกสู่เดา ขอคำยอมือตำตั้งเกล้าไหว้เต้าเจ้าอาทิตย์วงศาไขขีญากล่าวจี คือแจ้งตี้ต๋ามมีเจ้าปุเร ฟังแล้วใจ๋ผ่องแผ้วนำนา จิ่งมีอาชญาปงขาด หื้ออามาตย์เตรียมใจ๋ตี๋ก๋องใจ๋ เป่าฮ้องไปไขว่ฮ้องปาลา หื้อเสนาอามาตย์ประชาราษฎร์คนใน ตังตี้ใก้และไก๋ คือคู่ไขว่สะปันว่าเจ้าหอจันทร์ยศยาว ต๋นผาบดาวปาลามีอาชญาปงขาด หื้ออามาตย์เศรษฐีคหบดีปอกกาพร้อมตั๋วนาโยธา ตังประชาน้อยใหญ่ตังตี้ใก้และไก๋ ไล่กั๋นไปเป๋นหมู่พร้อมนาอยู่ลานหลวงเล่นปันปวงกู้เจื้อ ต๋ามฝ่ายเอื้อฝ่ายมันย้อนหนอ ขอจันทร์หนุ่มเนา คือว่าเจ้าศรีวิชัยกุมาร อันโอนต้านละทานกล้าพรากหายไปจากหอคำ เมินนานำแต่แล้ว บัดนี้ได้ปอกเต้าคืนมาในราชยาน ราชจายานยอดซอยงามจืนจ้อยเหลือหลาย เต้าบนผายต๋นปอกกึ๊ดใจ๋ต่อปุตตา จักอุสาภิเษกอันดิเหลกมงคล ยกยังต๋นลูกเต้า คือเป๋นเจ้าเวียงใจ๋ ยกสะหลีนงไว้น้อยนาฏ เป๋นอัครราชมเหสี ต๋ามประเพณีแต่ก่อนบอกหื้อผ่อนอันใด เจ้าเวียงใจ๋ต้วนดาวได้ยินข่าวสัญญาต่างโสมนัสสา จื้นสู่โขกฮ้องอยู่เนืองนั้น ต่างประก๋านละไว้ยังก๋านน้อยใหญ่นานา พ่องก็ดาของฝากต๋ามเก๊าหลักประเพณี ยามแต่มีหาได้ตังเครื่องใจ๊ครัวคาน ตังดวงบานดอกซอม เปื้อไปน้อมยอถวายแก่เต้าบนผายยศใหญ่แลนาง นาฏไทยราชเตวี ผ่องนุ่งครัวดีผืนใหม่ ตกแต่งใส่อลังก๋าน หน้าต๋าบานจื้นจ้อย ตังใหญ่น้อยญิงจาย ลี้ผ่านผายหลังลูไปจอดอยู่จอมกั๋น เสียงเนืองนันสะสาวเต็มข่วงดาวเฮือนหลวง แลแน่นิธิตัง ขีญาสังวรรณนาวิเศษ จากห้องเขตศรีวิชัยราชกุมาร ผูกถ้วน 14 ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย เฮาได้สดับฮับฟังพระสัทธรรมเตสนา แบบปื๊นบ้านล้านนา ศรีวิชัยราชกุมารผูกถ้วนตี้ 14 ก็ได้ปริปูรณังจบลงไปแล้ว ศรัทธาญาติโยมต้านตังหลาย ตี้ได้เปิดเครื่องวิทยุสดับฮับฟังหลายคลื่นหลายสถานี ตลอดเถิงฮับฟังในก๋านถ่ายทอดตางระบบเฟซบุ๊กก็ดี ตางระบบอินเทอร์เน็ตก็ดี ก็ตังหลายช่องตางตี้สามารถตี้จะได้เปิดสดับฮับฟังได้ สถานตี้ใดคลื่นสถานีไปบ่เถิง ก็สามารถเปิดฮับฟังก๋านถ่ายทอดตางระบบอินเทอร์เน็ตได้ หรือต้านใดมีเฟซบุ๊กก็สามารถเข้ามาฮับชมฮับฟังในก๋านถ่ายทอดตางระบบเฟซบุ๊กได้ ในเฟซจื้อว่าสาธุเจ้ารัตนสิริภิกขุ ก็สามารถเปิดอินเทอร์เน็ตได้ หากว่าตี้ใดคลื่นวิทยุเข้าเถิงก็สามารถเปิดวิทยุได้ในหลายคลื่นหลายสถานี ตี้ได้เกาะสัญญาณออกไปเมื่อเจ๊าวันนี้ ต่อไปก็จะได้สรุปเนื้อหาใจ๋ความสำคัญหื้อกับศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย ได้สดับฮับฟังกั๋นแหมครั้งนึ่ง ว่าธรรมศรีวิชัยราชกุมารผูกถ้วนตี้ 14 นี้เปิ้นได้กล่าวเถิงอะหยัง เปิ้นได้อู้จ๋าเถิงเรื่องใด เพราะว่าบางต้านบางคนฟังธรรมแล้วก็ได้บางกำก็เป๋นกำตี้บ่สามารถตี้จะเข้าใจ๋ หรือว่าบางพ่องก็ฟังยังกำ ยังธรรมกำเมืองบ่ค่อยเข้าใจ๋ ปะติดปะต่อเรื่องราวบ่ค่อยเข้าใจ๋ตะใด ก็เลยได้สรุปเนื้อหาใจ๋ความสำคัญหื้อกับศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลายได้สดับฮับฟังแถมครั้งนึ่ง อันว่าธรรมศรีวิชัยราชกุมารผูกถ้วนตี้ 14 นี้ ศรัทธาญาติโยม หลังจากตี้เจ้าศรีวิชัยกุมารกับนางศรีไวกาได้ปะกั๋นแล้วเนาะ ได้ปะกั๋นได้อยู่ฮ่วมกั๋นตี้บ้านของกามโพชกา หรือว่าบ้านจาบ้าน สมัยบ่าเดี่ยวก็คือป้อหลวงบ้านเนาะ ผู้ดูแลหมู่บ้าน อันว่าป้อหลวงบ้านนะ กามโพชกาหันยังเจ้าศรีวิชัยราชกุมารนี่ ก็มีความสิเนหา มีความฮักเหมือนดังลูก ก็เพราะว่าเป๋นบุญเนาะ เป๋นบุญจาติก่อนตี้ได้กระตำฮ่วมกั๋นมา ก็เลยจาตินี้ได้มาปะกั๋น ก็เลยมีความฮักต่อกั๋น ฮักเหมือนดังลูกดังเต้า ศรัทธาญาติโยมต้านตังหลาย เมื่อกามโพชกาจาบ้านนั้น ได้ถามเถิงต้นสายปายเหตุ เจ้าศรีวิชัยราชกุมารก็ได้อู้ได้จ๋า ได้เล่าหื้อฟังตั้งแต่ต้นเถิงปายแล้วนี่ เมื่อนั้นนี่ เจ้ากามโพชกานั้นก็ได้กึ๊ดว่า โอ้ ถ้าเฮาเอามาเป๋นลูกเป๋นเต้านี่ก็สมควรตี้จะหื้อสองคนนี่ได้อยู่บ้านตี้นี่ ได้สืบแตนขกุลไปตังหน้า แต่ว่าบ่าเดี่ยวนี้นี่ก็พักยั้งหย่อนหื้อหายเมื่อยหายไข้หายเจ็บหายป่วยกั๋นแหก่อน ก๋านตะหน้าก้อยว่ากั๋นแถมกำ กั๋นว่านางศรีไวกากับเจ้าศรีวิชัยกุมารนี่อยู่บ้านอยู่จองอยู่กับแก่บ้านนั้นไปเมินไป ก็อยู่เป๋นลูกเป๋นเต้าจ้วยตักน้ำตำข้าว จ้วยเผี้ยวบ้านเผี้ยวเฮือน ด้วยหุงหาอาหารหื้อป้อจาบ้านได้กิ๋น ได้เวลาเดือนป๋ายตี้สองคนนั้นอยู่ เป๋นลูกเป๋นเต้าของพญาจาบ้านนั้น เรียบร้อยแล้วก็บ้านเมืองอยู่ตี้บ้านนั้นก็ได้เดือนป๋าย เขาสองคนนี่ก็กึ๊ดแหละ ว่า โอ้ สมควรตี้จะได้ปิ๊กบ้านปิ๊กเมืองไปสู่ราชธานี ก็เลยไปขอลาเนาะ ไปขอลากับจ่าบ้านว่า โอ้ ไหว้สาป้อเป๋นเจ้า บัดเดี่ยวนี้ข้าตังสองก็มาปะมาปบกั๋นแล้ว อยู่กับป้อนี่ก็ได้เดือนป๋าย 2 เดือนแล้ว สมควรตี้จะลาป้อ โอ้ จะลาไปตี้ไหนลูกเฮยเนาะ พญาจ่าบ้านก็ถามอะเนาะ เจ้าศรีวิชัยราชกุมารกับนางศรีไวกาก็ โอ้ บัดเดี่ยวนี้นี่นะ ข้าตังสองนี่กึ๊ดเติงหาป้อหาแม่ของข้าอันอยู่ในบ้านในเมืองปู๊น ข้าก็มาอาศัยยังบ้านป้อนี่ก็เมินนานแล้ว ก็คงจะหายหมองหม่นเศร้าแล้วก้าเนาะ ป้อก็มีความสุขสำราญแล้วนะ ป้อจ่าบ้าน แต่ว่ากึ๊ดเถิงเนี่ย ป้อแม่ของข้าอยู่ในบ้านในเมืองปู๊น บ่ได้หันหน้ากั๋นปะโต้ เมินนานหลายเดือนหลายปี๋แล้ว เขาก็จะตุ๊กอกตุ๊กใจ๋ก้าเนาะ ข้าก็จะขอลาป้อได้ปิ๊กบ้านปิ๊กเมืองไป เปื้อตี้จะไปแอ่วหาป้อหาแม่ พญาจ่าบ้านเนี่ยกึ๊ดว่า โอ้ เถิงเวลาจะต้องจากลากั๋นแล้วเนาะ ก่อนจะลา ขอนาฬิกาและสร้อยเนาะ เพลงจะลาออกแล้วลูก จะเดินตางลากั๋นแล้วเนี่ย เมื่อล่ำลากั๋นแล้วเนี่ย นรกทุกอิริยาบถ ก็พญาจ่าบ้านก็ว่า โอ้ ใจ๋แต๊นี่นะ ป้อก็บ่ใค่หื้อไป เพราะว่าก๋านเดินต้าเดินตางไปในบ้านในเมือง โอ้ มันผ่านบ้านผ่านเมืองไปนักไปหลาย ไปผ่านป่าผ่านดง มันอันตราย บ่ว่าจะเป๋นสัตว์สิ่งหิ่งห้อยอะหยังตังหลาย โอ้ มันตึงมี เห็นโล มันตึงมีเหียสะปะสะปัน มันก็ตึงได้เตียวผ่านอันตรายตังหลายต่างๆ นานานี่มาเกิดมาขวาง โอ้ ข้าก็ตึงบ่ใค่หื้อเจ้าสองคนไปนา แต่ว่าด้วยเหตุผลอันได้อู้ได้จ๋าแล้วก็จ๋ำเป๋นต้องไป กั๋นว่าเดินต้าเดินตางไปแล้วนี่ก็ขอหื้อสมกำมักกำปรารถนาเน่อลูกเน่อ ปั๋นปอนน่ะ อันตรายอุบาทว์จะได้มาปาดเกิดขวาง หื้อได้เตียวตางไปรอดเถิงตี้จอดราชธานี ปั๋นปอนหื้อลูกมัดไม้มัดมือหื้อลูกแล้วก็ได้หื้อได้อยู่ดีมีสุข หายจากสัพพะตุ๊กข์สัพพะโศกสัพพะโรคสัพพะภัย หื้อได้ปั๋นได้เป๋นเจ้าฟ้าผาบปาลาเน่อ นี่ปั๋นปอนอย่างดิบอย่างดี มัดไม้มัดมือแล้ว ก็เลยเตียวไปส่งเนาะ เตียวไปส่งยังป่าไม้สุดเจียนต๋า แล้วก็ต่างคนต่างแยกย้าย กั๋นว่าเจ้าศรีวิชัยกับนางศรีไวกาเดินต้าเดินตางไปแล้วนี่ ก็ใก้ตี้จะไปรอดบ้านรอดเมืองแล้ว อามาตย์อยู่ในบ้านในเมืองนั้นนี่ ก็ได้ปากั๋นแต่งเครื่องพลีกำนี่ ไหว้ยังเตวบุตรเตวดา ต๋นเจ้ามเหสักขา ต๋นฮักษาบ้าน ต๋นฮักษาเมือง ต๋นน้อยต๋นใหญ่ ตี้เก๊าไม้โพธิ์สะไหลหั้นนะ ได้บวงสรวงลูก ได้บวงสรวงตั้งเครื่องพลีกำแล้วนี่ อันว่าเจ้าศรีวิชัยราชกุมารนี่ กับนางศรีไวกานี่ เดินต้าเดินตาง เปิ้นบวงสรวงกั๋นตี้หั้นแล้วนี่ ก็ผดออกไป ศรัทธาญาติโยม ผดออกไป ไปปะใส่เขาหั้นปอดี โอ้ เขาตังหลายก็ยินดีอะเนาะ เขาตังหลายก็ยินดีว่า โอ้ เตวบุตรเตวดานี่หยังมาแน่ บวงสรวงกำเดียวนี่ปะเลย นี่ลูก ปะยังเจ้าศรีวิชัยราชกุมารเป๋นตี้เรียบร้อย เสนาอามาตย์ตังหลายก็มีความยินดี ก็เลยเข้าไปในบ้านในเมือง ไปไหว้สาพญาอาทิจวงศากับแม่พญาว่า โอ้ ไหว้สาป้อพญาเป๋นเจ้าเหย ข้าตังหลายนี่นา ได้ปากั๋นนี่เนาะ ได้ปากั๋นบวงสรวงเตวบุตรเตวดา เอาเครื่องพลีกำตังหลาย บวงสรวงตี้เก๊าไม้โพธิ์สะไหล ยังธูปยังบ่ตันเสี้ยงเตื้อนา ป้อพญาเหย นี่เนาะ ปะโต้ โอ้ย เล่าตวยขนคิงลุกตวยหยวกหยวกอะ ศักดิ์สิทธิ์แต๊ๆ เตวดาตี้ฮักษาหั้นนา ศักดิ์สิทธิ์จาใด ต้านปุโรหิตา ป้อพญาถามลอ โอ้ กั๋นว่าข้าบวงสรวงกล่าวกำอธิษฐานแล้วนี่ โอ้ เจ้าศรีวิชัยราชกุมารผดออกมาเลยอะ ป้อพญาเหย เห็นลอ ผดออกมาเลยอะ แต๊กา ก็แต๊นากา